어디 갈 거야? 차 점검을 하자. 와, 날씨 좋다. 와, 안 보인다. 뭐야? 어디야 바다? 카페꼬리? 카페꼬리야? 오른쪽으로. 우와, 바다야. 안목? 안목이야? 안목. 와, 예쁘다. 와, 대박. 뭐야? 짬뽕빵이야. 짬뽕빵? 응. 고추 잡채 소보로 하나 주세요. 고추 자체 소보로 하나에요. 4,500원입니다. 바로 드실 수 있으실까요? 네. 얼굴 괜찮아? 안 괜찮은데 어쩔 수 없어. 쪼개봐. 반으로. 우와. 만두. 오. 오빠 먹어. 응? 어때? 맛있네. 응. 뭐 기분 좋아 이런 거야지. 나이는 40살인데 뽀뽀해줘. 뽀뽀해. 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 전화번호 좀
하나 먹을까? 아, 아, 이렇게 만들어서? 아, 예, 마요네즈 와사비 들어있어요. 되게 맛있네요. 많이 찍어가지고. 아, 그거 많이 찍어가지고. 해물가 들어요. 혹시 드실 건가요? 네. 김치, 치즈, 깻잎. 양파, 당근. 맛있었다. 와, 새우. 오징어, 이거 오징어 순대. 아, 오징어 순대? 그렇게 하나 먹을까? 그래? 있었던 만 먹는 거야. 이게 더 갖고 가시고. 네, 많이 뜨거워요. 치즈 하나. 엄청 많아요. 지금 드시는 거죠? 네. 코로케 냄새요. 맛있네. 밥이랑 같이 먹어도 괜찮은 맛이야. 아, 우리는 밥이랑 같이 안 먹거든요. 방금 만들어서 그런지 맛은 있어. 그러네. 두껍고 응. 치즈도. 응. 아, 근데 뭐가 이거 어묵 맛인가? 어묵? 그치? 응, 어묵 때문에 맛있네. 아, 냄새가 아직 계속 나네. 좋아. 맛있었어. 아이폰 카메라. 춥다. 가보자. 매운탕. 함장 와사비. 그러니까 먹는 걸 찍어야 되지 않을까? 초고추장. 이거랑 그다음 나는 마늘 마늘 반죽.